హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ధను ఫుడ్స్ అండ్ ఆర్ట్స్. ఇవాళ మన టేస్టీ అండ్ వెరీ సింపుల్ రెసిపీ వచ్చేసి చికెన్ కర్రీ. ఈ చికెన్ కర్రీ చాలా అంటే చాలా ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. అలాగే టేస్ట్ అయితే డెలీషియస్గా యమ్మీగా ఉంటుంది. స్పెషల్లీ వంట రాని వాళ్ళు అలాగే బ్యాచిలర్స్కి తొందరగా టేస్టీగా ఇలా చేసుకోవచ్చు. మరి వాళ్ళ సింపుల్ వేలో ప్రిపేర్ చేసే ఈ టేస్టీ చికెన్ కర్రీ ప్రాసెస్ ఏంటో ఇప్పుడు చూసేద్దాం. ముందుగా 750 గ్రామ్స్ చికెన్ని కట్ చేసి తీసుకోండి. ఇందులో 1 టేబుల్ స్పూన్ ఉప్పును వేసి ఫస్ట్ ఒకసారి బాగా కలపండి. దీని వలన చికెన్లోని బ్యాడ్ స్మెల్ అనేది పోతుంది. నీళ్లను వేసి 2-3 సార్లు బాగా కడిగి తీసుకుందాం. ఇలా కడిగి రెడీగా పక్కన పెట్టుకోండి. ఇప్పుడు స్టవ్ ఆన్ చేసి ప్యాన్లోకి 3 లేదా 4 టేబుల్ స్పూన్ల ఆయిల్ను తీసుకోండి. ఆయిల్ వేడయ్యాక 2 బిర్యానీ ఆకులు వేసి లైట్గా ఫ్రై చేయండి. 1 కప్పు వరకు సన్నగా తరిగిన ఉల్లిపాయలను వేసి ఫ్రై చేయండి. ఉల్లిపాయలు తొందరగా ఫ్రై అవ్వడానికి కొంచెం ఉప్పును వేసి ఫ్రై చేయొచ్చు, కానీ నేను ఇక్కడ వేయడం లేదు. ఉల్లిపాయలు ఇలా 50% ఫ్రై అయ్యాక 3-4 పచ్చిమిర్చీలను కట్ చేసి వేయండి. అలాగే 1.5 టీ స్పూన్ ఫ్రెష్ అల్లం వెల్లుల్లి పేస్ట్ను వేసి 1/2 టీ స్పూన్ పసుపును వేసి ఫ్రై చేయండి. మనం ఏ కర్రీలో అయినా ఫ్రెష్ అల్లం వెల్లుల్లి పేస్ట్ని వేస్తే టేస్ట్ అనేది చాలా బాగుంటుంది. ఉల్లిపాయలు బాగా ఫ్రై అయ్యాక 1 పెద్ద సైజు సన్నగా తరిగిన టమాటాను వేసి ఫ్రై చేయండి. టమాటా కూడా మెత్తగా ఫ్రై అవ్వాలి. ఒక 2-3 నిమిషాలు బాగా ఫ్రై చేశాక ఇప్పుడు శుభ్రం చేసిన చికెన్ పీసెస్ని యాడ్ చేయండి. ఒకసారి బాగా కలపండి. ఈ చికెన్ ముక్కలను మూత పెట్టి ఆయిల్లో ఒక 4 నిమిషాల పాటు ఉడికించండి. 4 నిమిషాల తర్వాత చికెన్ నుండి వాటర్ కూడా రిలీజ్ అవుతుంది. ఇందులో 3 టీ స్పూన్ల కారం. ఇది ఇంట్లో పట్టించిన కారం కాబట్టి స్పైసీ తక్కువగానే ఉంటుంది. అదే మీరు బయట కొన్న కారం వాడుతున్నట్లయితే స్పైసీ ఎక్కువగా ఉంటుంది. సో ఒక 1/2 టీ స్పూన్ వరకు కారం తగ్గించి వేసుకుంటే బాగుంటుంది. అలాగే 1.5 టీ స్పూన్ ఉప్పును, అయితే మీరు ముందు ఏమైనా ఉప్పు వేసి ఉంటే అప్పుడు వేసిన ఉప్పును చూసి వేసుకోండి, లేదా మీ టేస్ట్కి సరిపడా యాడ్ చేయండి. 2 టీ స్పూన్ల ధనియాల పొడిని, అలాగే 3/4 టీ స్పూన్ చికెన్ మసాలా పొడిని వేసి బాగా కలపండి. ఇవన్నీ బాగా కలిపాక మూత పెట్టి చికెన్ని ఒక 5-6 నిమిషాలు ఉడికించండి. ఈ ప్రాసెస్ అంతా మంటని లో ఫ్లేమ్లో పెట్టి చేయండి. దీని వలన చికెన్ ముక్కలకు ఉప్పు, కారం, మసాలాలు బాగా పడతాయి. 6 నిమిషాల తర్వాత మూత తీసి ఒకసారి బాగా కలపండి. ఇప్పుడు ఇందులో ఒక 3/4 టీ స్పూన్ గరం మసాలా, సన్నగా తరిగిన పుదీనా ఆకులను, అలాగే సన్నగా తరిగిన ఒక పిరికెడు కొత్తిమీర ఆకులను వేసి, అలాగే మీ దగ్గర ఫ్రెష్ కరివేపాకు ఉంటే వేసి కలపండి. ఇందులో కరివేపాకు అనేది చాలా బాగుంటుంది కాబట్టి మిస్ అవ్వకుండా యాడ్ చేయండి. ఇలా ఒకసారి బాగా కలిపాక కొంచెం గ్రేవీ కోసం కొంచెం నీళ్ళని యాడ్ చేసుకుందాం. ఇక్కడ నేను 3/4 గ్లాస్ వరకు వాటర్ని యాడ్ చేశాను. మీరు గ్రేవీ కోసం ఇంకొంచెం ఉండాలనుకుంటే మరి కాస్త నీళ్ళనైనా యాడ్ చేయొచ్చు. ఇప్పుడు మూత పెట్టి 1 నిమిషం హై ఫ్లేమ్లో ఉంచి ఇక తక్కువ మంటపై మాత్రమే ఉడికించండి. అప్పుడే చికెన్ బాగా ఉడకడమే కాదు, టేస్టీగా కుదురుతుంది. పదిహేను నిమిషాల తర్వాత మూత తీసి చికెన్ ముక్కని ఇలా గరిటెతో ప్రెస్ చేస్తే చూడండి, చికెన్ బాగా ఉడికింది. అంతే. చివరిగా మీకు ఇందులో ఉప్పు, కారం, మసాలాలు, అలాగే కొత్తిమీర ఏవైనా తగ్గాయనిపిస్తే వేసి కలపొచ్చు.
అంతే, స్టవ్ ఆఫ్ చేసి సర్వ్ చేయడమే. ఎంతో టేస్టీగా సింపుల్ చికెన్ కర్రీ రెడీ అయిపోయింది. అప్పటికప్పుడు చాలా తొందరగా చికెన్ కర్రీ చేయాలంటే ఇలా చేసుకోండి, చాలా బాగుంటుంది. అలాగే ఫ్రెండ్స్, మీకు మంచి గ్రేవీతో చికెన్ కర్రీ తొందరలోనే పోస్ట్ చేస్తాను, కాబట్టి మిస్ అవ్వకుండా చూస్తూ ఉండండి. ఎక్కువ మందికి చికెన్ కర్రీ ప్రిపేర్ చేయాలంటే అలా మంచి గ్రేవీతో చాలా బాగుంటుంది. మరిన్ని రుచుల కోసం మన ధను ఫుడ్స్ అన్న ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.